자, 오늘 저는 말 한마디의 위력이라는 제목으로 하나님의 말씀을 증거하겠습니다. 言葉一言の力について今日は話したいと思います。 사람의 말에는 힘이 있습니다. 人の言葉には力があります。 여러분, 청바지 자주 입으십니까? 갑자기 말이 진스 욕구 기라레마스까 미나사? 청바지 입으신 분 오늘 청바지. 今日はジーンズを履いていらっしゃった方いらっしゃいますか？ 많이 계시네. 청바지를 또 안 좋아하시는 분도 계세요. ジーンズを着られる方も中にはいらっしゃいますけれども、 청바지의 유래에 대해서 들어본 일이 있습니다. ジーンズの由来について聞いたことがあります。 한 유럽에서 어떤 청년이 미국 대륙으로 돈을 벌고 싶어가지고요. 그래서 미국 대륙으로 옮겼습니다. あるヨーロッパのですね、青年がお金を稼ぎたいということでアメリカ大陸に渡ることにしました。 거기서 어떤 한 지혜로운 노인을 만나서 어드바이스를 듣습니다. そこでですね、ある一人の老人の方から知恵をいただきて、アドバイスをいただきました。 젊은이, 자네가 돈을 벌려거든 사람이 하지 않는 일을 하게, 이렇게 얘기를 했습니다. 君がお金儲けをしたいのか、じゃあ人が嫌がること、人がしないことをすればいいんだよ。 당시에는 미국 대륙에 많은 사람들이 금을 캐려고 산으로 들러 막 돌아다니는 서부 개척 시대였습니다. 当時はですね、アメリカの鉱山をですね、金をですね、発掘するために多くの方が渡っていた時期でありました。 많은 사람들이 산으로 탄광으로 금을 캐려고 몰려갔습니다. 多くの人がですね、金を掘りに炭鉱に集まっていた時代でありました。 많은 사람들이 다 저 일을 하니까 나는 저 일을 말고 하지 않는 일을 해야 되겠다 생각을 했습니다. 彼はですね、その老人の言葉を思い出しまして、人はたくさん金を掘りに炭鉱に行くわけだから、私はそれをするまいと考えました。 그래서 나는 저 사람들이 금을 캐러 모여 가고 있으니까 그러면 저 사람들을 위해서 식당을 해야 되겠다 이렇게 생각을 했습니다. 私はみんなが金を掘りに行くから、私はその金を採掘する人たちのために食べられる食堂を開こうと考えました。 그래서 돈을 많이 빌려가지고 텐트를 사고 그리고 또 요리 준비를 해가지고요. 사람들이 모이는 그러한 탄광 마을로 들어갔습니다. そして彼は準備をしまして、その炭鉱の町に入っていきました。 그래서 텐트를 치고 거기서 음식을 팔려고 그러는데 문제가 생긴 거예요. テントを張って、そこで食堂をしようとしましたけれども、問題が生じたのは、 거기에는 이미 많은 사람들이 텐트를 치고요. 음식을 팔고 있었습니다. もうすでに多くの人がテントを張って、食べ物を売っていたのでありました。 그래서 이 사람은 절망에 빠졌어요. 彼は絶望に陥りました。 아무리 하려고 해도 이미 다른 사람이 자리를 다 잡아서 자기가 돈을 빌린 그리고 또 자기가 많은 텐트를 사가지고 사람을 모여서 하려고 그랬는데 아이고 나는 망했구나 이렇게 생각을 한 거죠. 私はその老人の言葉を聞いて誰もしないことをしようと思って一生懸命お金を借りてそのテントをですね準備して食堂をしようと思ったのにもうすでにやってる人がいるじゃないか、私がやることは何があるのかと考えました。 그런데 거기서 산에 금을 캐러 돌아다니다가 돌아오는 지나가는 사람이 이런 하는 말을 들었습니다. ところがですね、ある一人の方がですね、その金を掘りに採掘に行った人が掘りに行ってその帰りながら一言言葉を聞きました。 이 바지는 말이야. 이 바지는 조금만 입으면 금방 찢어져. 험한데 이렇게 다니려면 좀 튼튼한 바지가 있으면 좋겠어. 이런 얘기를 들은 거예요. その金を採掘にしたその炭鉱に行った人がですね、甲府が帰りながら言ったんですね。このズボンじゃない、ズボンがね、ちょっと仕事したらすぐに破けちゃって、もうちょっと丈夫なズボンはないのかなと言っているのが聞こえたんです。 그래서 이 사람이 그 얘기를 번뜩 듣고 아이디어가 하나 생각이 난 겁니다. それを聞いてですね、彼はアイデアが生じました。 자기가 사온 많은 텐트가 있는데 이 텐트는 튼튼하니까 이 텐트로 바지를 만들자. 自分がですね、食堂しようと思ってテントを借りてきたんで、そのテントの生地を使ってズボンを作ればいいじゃないかと思って。 어차피 장사도 안 되니까요. どっちにしても食堂ができませんから。 그래서 그것으로 바지를 만들어 가지고 사람들의 준이가 너무 잘 팔린 거예요. そしてそのテントをですね、の生地を使って彼らにズボンを作って売ったらですね、本当によく売れたんですね。 그 바지가 청바지가 됐다는 전설이 지금까지 전해지고 있습니다. それが今のジーンズの由来であるというふうに言われています。 목사님 갑자기 왜 이런 얘기를 하지? 이렇게 생각할 겁니다. 先生なんで急にジーンズの話をするのかなと皆さん今口がポカーンと開いてらっしゃる方いらっしゃいますけど、 요 사람이 지나가다 한 말 요 한마디가 없다면 이 사람은
바지를 만들 생각을 아마 못했을 겁니다. 人がですね、通りながら、通り過ぎながら一言言ったこのズボンが破れやすいんだよ、丈夫なズボンがというその一言がなければ、今その話はなかったということになります。 이 말 한마디 때문에 사람의 인생이 바뀔 수도 있습니다. その一言によってその方の人生が変わったと言えるでしょう。 이 사람이 물론 청바지를 만들어서 많은 문화에 공헌을 했을지는 모르겠습니다. その人はですね、多くのジーンズを作って貢献したかもしれませんけれども、 그런데 요 말 한마디를 전하는 지나가는 사람, 무명의 어떤 한 사람의 요 한마디가 없다면 아마 그 일을 못했을 거예요. その通り過ぎながら一言ですね、いいこのズボンがね、丈夫なズボンがあればなといったその一言がなければジーンズは生まれなかったことになります。 오늘 본문의 말씀에도 바디메오라는 장님이 한 사람이 등장합니다. 今日の本文にもですね、バルテマイというですね、人が登場します。 이 사람은 눈이 보이지 않았어요. 彼は目が見えなかったのであります。 근데 어느 날 주위에서 이 사람에게 이런 얘기를 해준 거예요. ところがですね、周りでこの方に言ってあげる人がいたんですね。 오늘 예수님이 오늘 이 마을을 지나가신대. 今日ね、イエス様はこのね、町に来るらしいよ。 그분은 막 병자도 치유하고 참 놀라운 사람이야. その人はね、本当に病も癒すし、素晴らしい、すごい人だよ。 이 얘기를 바디메오가 들었던 겁니다. それをバルテマイが聞いたわけです。 바디메오는 눈이 안 보였어요. バルテマイは目が見えなかったので、 오늘 눈이 안 보이는 얘기에서 하라다상이 있을까 했는데 오늘 안 보이시네. 今日原田さんが見えないんですけれども、 네. 자, 그런데 이 얘기를 듣고서요, 이 바디메오가 이렇게 얘기를 했습니다. その話を聞いたですね、原田さんではなくバルテマイがこのように考えました。 다윗의 자손이여 나를 불쌍히 여기소서 하고 외치기 시작한 ダビデ 거예요. の声を私を憐れんでくださいと叫んだんです。 사람들이 시끄러워서 막 눈총을 줬습니다. もう周りの人は、うるさいな、あの人ちょっといなければいいのに。 그럼에도 불구하고 다윗의 자손이여 하면서 막 난리를 친 もうそ 거예요. れにも構わずですね、ダビデの声を私を憐れんでくださいと大声で叫んだんです。 여러분 보통 사람이 큰 소리 치는 것보다요 눈이 안 보이시는 분이 큰 소리 치는 게 더 요란합니다. 一般の方がですね、大きな声で叫ぶよりも、目の見えない方が大きな声で叫ぶのはとですね、 왜 그러신지 耳に 아세요? 残りますよね。 배는 게 없으니까 그래요. 見えないからですね、恥ずかしいと思わないからもっと大きい声が出るんじゃないかと思い 그러니까 ます。 큰 소리를 막 치고 난리를 치니까 사람들이 막 그 소동이 일어난 거죠. そのようにですね、大声で叫びましたから、騒動が起こりました。 예수님은 이 사람을 치료해 주셨습니다. イエス様はその方を治してくださいました。 이 사람은 그 한마디 때문에 병의 취함을 받고요. その一言によって彼は癒されました。 예수님을 만나는 놀라운 은혜를 체험하게 됩니다. そしてイエス様にお会いするという素晴らしい体験をすることになります。 그런데 성경은요, 어떠한 사람이 요 말을 했는데 어떤 사람에 대해서는 누가 했는지 기록되어 있지 않습니다. でもですね、この聖書にはですね、このバルテマイの記事も載っていますけれども、誰が彼にイエス様がこの町に来るんだよと言ったかということについてははっきりと書いていません。 무명의 이 한 사람으로 통해서 바디메오는 인생의 변화를 가져옵니다. この無名の人の一言によってバルテマイの人生は大きく変わったのであります。 이렇듯 숨어서 일하는 무명의 어떤 한 사람을 통해서 역사는 이루어지는 경우가 많이 있습니다. このようにですね、誰にも目につかない隠れたところで働く無名の人によって神様の歴史は大きく動きます。 무명의 한 사람으로 통해서 많은 사람들이 전도되어지는 겁니다. そして無名の名もない人の一人の伝道によって多くの人が救われることになります。 무명의 한 사람의 봉사로서 교회가 제대로 세워지는 겁니다. そして無名の名もない人の手によって、その奉仕によって教会が立て上げられていくのであります。 무명의 어떤 한 사람의 기도로 말미암아 어떤 사람이요 일어나게 되는 겁니다. そして無名の名もない人の祈りによって他の人が立ち上がることができるようになるんです。 여러분 무명의 그 한 사람이 여러분 되실 예수님의 이름으로 축원드립니다. 皆さん、その名もない一人に私たちがなりましょう。 저는 제주도에서 태어났습니다. 牧師は最終島の生まれであります。 제주도에는 세 가지가 많이 있습니다. 最終島には3つのものがたくさんあるというふうに言われていますけれども、 바람이 많다고 이렇게 風が多い 얘기합니다. という話。 바람이 많으니까 지붕이 날아가지 말라고요. 돌들로 이렇게 묶고 그랬습니다. ですから風が強いので家が飛んでいかないようにですね、石に祝えるというような風習がありました。 그래서 그렇게 묶다 보니까 뭐가 많게 되냐면 돌이 많게 되죠. ですからその家が飛ばないために置いたその石が最終島に 그래서 多いです。 제주도는 바람이 많고 돌이 많은 동네입니다. ですから最終島は風が多く石が多いというところであります。 태풍이 많이 오고 자연 재해가 많이 있기 때문에요.
남자들이 바다에 나가서 죽는 경우가 많이 있어요. 台風が多いですし、それによる災害が多かったので、まあ、島ですから、そのですね、海に出ていた、漁に出ていた男性が多く死ぬということが多いこ 그래서 とであります。 가정을 누가 끓여야 됩니까? ですから、残された、その家族が、 여인들이 가정을 꾸려야만 됐습니다. 残されたですね、女性がその家庭を引っ張っていかなければいけない。 그래서 支えていかなければいけない 제주도는 です。 여자가 많다 이렇게 세 가지가 많다고 얘기를 합니다. ですから、その最終島の3番目に多いものは女性が多いと言われています。 저는 태어나서요 어머님이요 젖이 안 나오셨어요. 牧師のですね、母が牧師が生まれた時には母乳を与えることができませんでした。 그래서 그 저랑 하루 차이로 태어난 옆집의 아주머님의 젖을 빌려다가 저를 젖동량을 해주신 거예요. 隣のですね、方がちょうど牧師と一日違いで子供を生まれた方がいらっしゃいまして、その方が牧師にですね、お乳を飲ませてくれました。 저는 3살 때에 서울에 왔습니다. そして3歳になりましてソウルに登りました。 여러 일들을 거쳐서 일본에 오게 됐어요. そしていろいろなことがあって日本に来る経緯となりました。 그리고 일본에 와서요 내가 하나님의 일꾼이 되겠다, 주의 종이 되겠다 결심을 하는 계기가 되었습니다. そして日本に来たことは私が神様のしもべとして生きますという決心をするきっかけとなりました。 세월이 많이 흘렀습니다. そして日がたくさん過ぎています。 제가 목사가 되고서 그리고 처음으로 몇십 년 만이죠 제주도에 가게 되었어요. そして主のしもべになって牧師になってからですね、本当に数十年ぶりに最終島に行く機会がありました。 그리고 아버지께서 너가 어렸을 때에 너에게 젖을 주던 그분이다 하고 어떤 한 분을 소개시켜 주셨어요. そしてその時父がですね、お前が小さい時に、お母さんがね、お乳を飲ませられなかったから、その時にお前にお乳を飲ませてくださった方だよと紹介をされました。 근데 그분이 저를 보면서 손을 잡고 엉엉 우시는 거예요. ところがですね、その方がですね、牧師を見てですね、手を握りながらオンオンオン泣きながら、 하나님 너무나 감사합니다. 神様 너무나 本 감사합니다. 当に感謝します、神様感謝しますとおっしゃるんですよ。 그 얘기를 들어보니까 그분이 이렇게 얘기해요. 내가 너에게 젖을 주면서 내가 이 아이가 주의 종이 되기를 원합니다 하면서 기도를 하셨다는 거예요. その方がですね、お乳を飲ませてくださりながら、誰の子かしら、隣の子でしょ、隣の子ですけれども、この子供が、この赤ちゃんが大きくなったら主のしもべになりますように、牧師になりますようにと祈りながらお乳を飲ませてくださったという話を聞きました。 제주도의 감리교회에 그분은 권사님으로 계십니다. その方はですね、最終島のメソジストの教会の監視さんでいらっしゃいます。 숨어있는 어떤 한 사람의 기도가 주의 종을 만들기도 해요. そのようにですね、名もないお一人の方の祈りがですね、ここに皆さんの前に立っている一人の牧師を作ることになりました。 그 기도가 수십 년 지난 후에 이루어졌습니다. その祈りが数十年のうちにこのように実現して実を実ったわけです。 우리가 무릎으로 아무도 보이지 않는 그러한 데서의 무릎이 한마디의 기도가 하나님 들으시고 이루어주신 줄로 믿습니다. 私たちが誰も知らないところで神の御前でひざまずいて祈る祈りは神の前に必ず覚えられています。 성경에 보면 이러한 무명의 사람의 역사가 많이 기록되어 있습니다. 聖書にはこのように名もない人のことがたくさん書かれています。 옛날에 아람 군대에 나만이라는 장군이 있었습니다. 昔ですね、アラム軍にナーマンという将軍がいらっしゃいました。 나만 장군은 총애를 받는 사람이었어요. 오사만이 아이사. 彼はですね、王の寵愛を受けた人でありました。 그런데 이 사람에게는 문제가 하나 있었습니다. 彼には問題が一つあったんですが、 뭐냐면 문둥병에 걸렸다는 거예요. 彼はですね、雷病にかかっていた、サラートにかかっていたということであります。 나라에 명예가 있으면 무엇합니까? そのような人にとって国の寵愛、王の寵愛を受けたということが何の役に立つんでしょうか。 재산이 많이 있으면 무엇하겠습니까? 財産が多くあったと言っても、そのような病気にかかった人が何の役に立つんでしょうか。 문둥병에 걸리면요 사람 앞에 나갈 수가 없어요. サラートにかかるということはですね、当時人とは隔離された生活を意味しています。 이 나만 장군에는요 당시에 이스라엘과 전쟁을 하고 그랬기 때문에 이스라엘에서 잡아온 계집종 여종이 한 명 있었습니다. ですね、イスラエル、その当時のナーマンがそういったそのイスラエルは当時戦争中にありましたので、その時に戦争で連れてきた捕虜はしためのですね、戦争の捕虜として連れてきたはしための女性がおりました。 이 여종이 이 나만 장군에게 이렇게 얘기를 하는 거예요. そのですね、はしためがですね、ナーマン将軍にこのように言いました。 장군님, 우리 이스라엘에 사마리아에 가면요 선지자에게 당신을 보이면 당신의 병은 치료받습니다. ナーマン将軍、私のですね、サマリアの方に行けばですね、あなたの病が癒されるというそのようなところがありますよ。
나만 장군은 왕에게 부탁해서 이스라엘에 편지를 썼어요. そしてナーマン将軍はイスラエルに手紙を書きました。 이 장군을 보낼 테니 이 병을 치료해 주십시오. 本当に私を送ってくださって私の病を癒してくださるようにしてください。 아람 군대는요 힘이 센 군대였습니다. アラム軍隊は力が強かったんですが、 이스라엘 왕은 이 편지를 보고요 자기 옷을 찢으면서 슬퍼했어요. イスラエルの王はですその手紙を見ながらですね、本当に自分の自分の衣服を引きちぎりながら言いました。 어떻게 사람의 병을 마음대로 치료할 수 있냐는 거예요. どうしてこのようなですね、人と隔離しなければならない皿とどうやって癒せるのか。 불치의 병이라고 하는 문둥병을 어떻게 치료할 수 있냔 말이에요. それもその病の中でも不治の病と言われているこの皿とどうやって癒すことができるのか。 이건 분명히 아람 군대를 보내서 우리를 전쟁을 이렇게 치려는 구실을 삼으려고 이런 편지를 쓴 거다 이렇게 생각을 한 これは 거죠. なんかアラム軍団に負けるようにわざとこういう手紙をわざと書いたんじゃないのかというふうに言いました。 그런데 이스라엘은 엘리사라는 선지자가 있었던 でもイス 거죠. ラエルにはエリシャという預言者がいました。 엘리사에게 나만 장군이 가게 됩니다. そのエリシャという預言者にナーマンは行くことになります。 그리고 이 엘리사의 말대로 순종함으로 말미암아 요단강에 7번 물속에 들어갔다 나왔다 해라 해서 순종함으로 나아만은요 이 문둥병에서 치료함을 エリ 받습니다. シャがですね、あなたがこのヨルダン川にその川に7回身を浸すのであればその病は癒されますと言いました。その言葉に従って、彼が従順になってやった通り本当に癒されたわけです。 내 인생에 있어서 제일 큰 문제로 삼았는 그러한 일들을 私たちの人生の中でこれが一番大きな問題だと思われる問題があるんでしょう 어떤 か。 한마디의 말 때문에 내가 그것을 해결받을 수 있었다면요 もしその大きな問題が一つの言葉に一言で解決することができるのであれば 이것은 너무나 놀라운 これ 일입니다. は本当に驚くべきことではないでしょう 이 か。 계집종의 이름에 대해서 성경은 말씀하고 있지 않습니다. このナーマン将軍に進めたこのはしためについては聖書は語っていません。 그냥 어떤 계집종입니다. ただはしためとで書いてあり 어떤 ます。 무명의 사람입니다. それは本当に名もない女性でありま 어떤 す。 무명의 한마디의 말이었습니다. 名もない女性の一言であったんです。 권 있는 사람의 말도 아니고요. それは権威のある王の言葉でもありませんでし 여종의 た。 말이었다고 기록합니다. それははしため、それも本当に身分の低い女性でありまし 그런데 た。 이 여종의 한마디의 말 때문에 나만 장군은요. 문둥병을 치료해 인생이 변화되는 놀라운 역사를 경험합니다. でもこの女性、名もないこの女性の一言でナーマン将軍の人生の大きな一番問題であった雷病サラートが解決されたのであります。 나만 장군은 하나님을 섬기기로 결심을 했습니다. ナーマン将軍は神様に仕えることを決心しました。 그리고 엘리사에게는 이렇게 고백을 そ 하죠. して預言者エリシャにこのように告白します。 선생님, 내가 본국에 돌아가면 내가 왕을 섬기는 사람이기 때문에 내가 우상에게 절을 하고 싶진 않지만 피치 못하여서 내가 고개를 숙이는 경우가 있을지 모르겠습니다. 그것은 용서해 주십시오 하고 얘기를 エリ 하죠. シャにこのように言いました。私は国に帰ります。今からふるさとに帰りますけれども、私は神様に仕えるものでありますから、そんなことはないと思いますけど、もし万が一、偶像に私が頭を下げることがあるかもしれません。 하나님을 섬기겠다는 말입니다. それは神様に仕えますということの表れであります。 내 인생의 중심에 하나님을 두겠다는 말입니다. 私の人生の真ん中に神様を置きますという告白であります。 누가 이 장군을 그렇게 변화시켰습니까? そのようにナーマン将軍を変化させたのは誰だったんでしょうか。 이름을 모르는 알 수 없는 한 계집 여종 때문에 그랬습니다. それは名もない一人のはしための言葉によってその人生が変わったのです。 이 세상에는 모든 사람들이 죽음이라는 병에 걸려 있습니다. 私たち生きているものは全てですね、死という病気にかかっています。 이 죽음이란 병을 치료하지 못하면 영원히 죽게 됩니다. 私たちはこの死という永遠の病を癒すことができなければ、死というのは永遠の死につながります。 이 질병은 예수님의 보혈이 아니고선 치료받을 수가 없습니다. この私たちの永遠の命の問題、そして私が永遠に死ぬということについては、イエス・キリストの血潮によってよらなければ解決する道はありません。 오직 예수님을 믿어야지만 이 병에서 치료함을 받을 수가 私たちがイ 있습니다. エス・キリストを信じればこそ、私たちの永遠の命をいただくことができます。 이 한마디의 말 때문에 인류는 구원받을 수가 있어요. そしてこの一言によって人類は全て救われるんです。 그런데 많은 사람들이 왜 이 병에 걸려버립니까? なぜ多くの人はこの永遠の死を迎えるという病にかかっているんでしょうか。 하나님의 말씀을 거역하기 때문에 神様の御言葉に逆らったからです。 하나님 없이 살려고 하기 때문에 神様いらない、私はいらないと言っているからです。 얼마나 귀한 복음인데 이 한마디의 말을 사람들은 귀담아 듣지 않습니다. どんなにもこの高価な言葉であるかもしれないこの十字架の言葉、私たちにとってイエス・キリストの血潮、死んでくださったということを
受け入れないからです。 우리에겐 기쁜 소식이 있습니다. 私たちには喜びの頼りがあります。 예수님의 보혈에 능력이 있다는 イエス・ 것입니다. キリストの血潮には力があるということです。 이 보혈의 능력을 믿는 사람들은 私たち信じる者、イエス・キリストの血潮を信じる者は 죽음이란 병에서 치유받는 줄로 믿습니다. 死という病から癒されているのであります。 나만 장군이 문둥병에서 치유함을 받았던 것처럼 ナーマン将軍がザラウトから癒されたように 영원히 죽게 될 우리 인생이 변화되는 줄로 믿습니다. 私たちが永遠に死ぬこの永遠の死から解放されるのであります。 예수님은 이 죄인을 위해서 이 땅에 오셨습니다. イエス・キリストはこのような罪人のために私たちのために来てくださいまし 이 た。 땅에 있는 죄를 위해서 이 땅에 와 주셨습니다. そしてこの罪人のためにこの地上に生まれてくださいました。 우리가 이 죄라는 병에서 치유함을 받기 위한 다른 방법이 없습니다. 私たちがこの死という問題から解決される、癒されるその道はイエス・キリストしかありません。 오직 예수를 믿는 믿음으로 치유받는 줄로 믿습니다. ただイエス・キリストを信じるその信仰によってこの永遠の病から癒されるのであります。 이 이야기를 우리도 무명의 어떤 한 사람이 되어서 세상에 전달해야 될 줄로 믿습니다. 私たちはこの話をですね、このはしためのように無名であるかもしれませんけれども誰かに叫ぶものにならなければなりません。 나무 심는 사람이라는 책을 읽어보셨습니까? 기요 우에르히토? 기요 우에르히토. 木を植える人という話があります。 프랑스 어느 마을의 한 이야기입니다. それはフランスのある町の話であり 그 ます。 마을은 황폐해졌습니다. そこは非常に荒れた土地でありました。 사람들이 살기가 힘들어졌습니다. そこは人が住むような土地ではありませんでした。 이전에는 좋은 마을이었는데 前は非常に良い住みやすい町だったんで 왠지 すけれ 모르게 ども、 마을이 점점 황폐해져 갔습니다. どんどんその町が変わり人が住めなくなりま 마을엔 し 술주정뱅이가 늘어나게 됐고요. 술, 알코올주. た。アルコール中毒者が増え、 그리고 집에서는 남자들이 여자를 막 때리곤 했습니다. そして家庭ではですね、男性が女性に暴力を振るいました。 마을에는 비명소리가 끝이질 않았고요. そしてその町には悲鳴が絶えなかったんです。 사람들은 점점 그 마을을 떠나기 시작했습니다. その町から人はどんどん離れ始めて、 그리고 아무도 살지 않게 되었어요. 誰も住まない町となりました。 폐허가 되었습니다. そこは廃墟となったんで 거기는 す。 풀 한 폭이 나지 않는 땅으로 변해버렸습니다. そしてそこには草一本も一つも生えない土地となってしま 근데 いました。 어떤 한 사람이 거기 살고 있는 거예요. そこにある一人の方が住んでいらっしゃいました。 그 사람은 양을 치기도 하고 彼は羊を飼ったり、 매일 하는 일과가 있었습니다. 毎日のようにする日課があったんですけれども、 다른 일은 빼먹어도 꼭 빼먹지 않는 일이 있었어요. 他のことはしなくても必ず毎日することがありました。 그는 항상 도토리를 항상 가지고 다녔습니다. 彼はどんぐりを持って毎日歩いていました。 그리고 도토리를 하루에 100개씩 심는 겁니다. そしてそのどんぐりをですね、1日に100個ずつ植えました。 그 도토리를 심기 위해서 그는 매일 좋은 도토리를 고르는 작업을 했습니다. 彼はその植えるのにふさわしい良いどんぐりをいつも選んでいました。 그는 양을 치면서 도토리를 심었습니다. そして羊を飼いながらどんぐりを植えました。 때로는 산책을 하면서 심기도 했습니다. ある時は散歩しながら植えることもありました。 그런데 그 도토리는 다 심으면 자라나는 것이 아니에요. でもそれをどんぐりは100個植えても100個が全部大きくなるわけではありません。 때로는 들짐승이 와서 갉아먹기도 하고요. ある時は獣が食べることもあるし、 때로는 말라 비틀어 죽기도 하고요. ある時は干からびて死んでしまうこともありました。 그러나 그 중에 몇 개는 꼭 싹을 で 냈습니다. も100個のうちいくつかは芽を出すことになりました。 그리고 이것이 1년, 2년, 3년 오랜 세월이 지나가게 そし 됐습니다. て長い年月が過ぎました。 어느 날 그 땅에 싹이 나기 시작하고요. ある時にですね、その地に芽が出るようになり、 놀라운 것은 그곳에 숲이 형성이 됐다는 겁니다. 驚くことにそこに草一本もなかったその土地にです森が生じました。 나무가 자라니까 사람들이 거기 놀러 오기 시작했어요. その森ができたので人が遊びに集まり始めました。 나무가 있으니까 물이 흐르기 시작하고요. また水が流れるようになり、 어린아이의 웃음소리가 들리기 そして 시작합니다. 子供の笑い声が聞こえるようになりました。 그리고 사람들은 얘기하기를 이 마을은 하나님이 지켜주셨다고 그렇게 얘기를 합니다. そしてその町を見て、これは神様が守ってくださったに違いないと言い始めまし 이것은 た。 자연의 섭리라고 그들은 얘기를 했습니다. 人は言いました。これは自然の摂理だよと言いました。 자연적으로 만들어진 것입니까? これが自然にできたものなんですか？ 어떤 무명의 한 사람이 거기서 도토리를 매일매일 심었기 때문에 된 것입니다. ある一人の方がですね、毎日毎日どんぐりをそこに植えたからできた森なんです。 이 세상엔 자연적으로 이루어지는 하나님의 섭리가 있습니다. もちろんこの世の中には神様が自然的に行ってくださる摂理もあります。 그러나 복음에 있어서는 하나님은 사람을 통해서 복음을 증거하기를 우리에게でも 맡겨주셨습니다. 福音に関しては神様がまいた通りに刈り取るとおっしゃいました。 우리는 매일매일 주의 복음을 증거해야 됩니다. 私たちは毎日福音の種をまかなくてはなりません。 그 복음을 증거하는데 그 복음의 씨앗은
없어질 수도 있어요. もちろんその蒔いた種が全部実を実らせるわけではありません。 이 세상의 풍파에 시달려서 말라 비틀어서 싹이 나지 않을 수도 있습니다. そのように世の嵐に巻き込まれてですね、その芽を出さないものもあるかもしれませ 그러나 ん。 누가 알아주든 알아주지 않든 우리는 계속 그것을 심어야 될 줄로 믿습니다. 誰が見ても見なくても私たちはそれを認めてもらっても認めてもらえなくてもまかなくてはなりません。 특히 여러분 일본 땅이 그렇지 않습니까? 皆さん特別日本はそうじゃないでしょうか。 복음의 불모지라고 얘기를 합니다. 福音の不毛地だと言われています。 이 땅에 심어도 싹이 나기 힘든 그런 땅입니다. ここには福音をまいても芽が出にくいというふうにおっしゃる方もたくさんいらっしゃいます。 그러나 우리도 무명의 한 사람이 돼서 계속 복음을 심어야 でも 되겠습니다. 私たちは無名の一人になって、その一人になって巻き続けなくてはなりません。 저는 반드시 먼 훗날에 이 일본의 부흥의 때가 올 줄로 믿습니다. その芽がいつかですね、数十年後になるかもしれません。必ず芽を出すことがあると信じます。 또 어떤 사람들은 이것이 자연적인 현상이라고 얘기할지 모르겠어요. ある人は、いや、これは自然にそうなったというかもしれません。 그러나 그렇지 않습니다. でもそうではありません。 어떤 무명의 사람이 씨앗을 뿌렸기 때문에 거기에 숲이 나는 것처럼 誰かが種をまいたからそこに森ができるように、 저와 여러분들의 매일매일 뿌리는 복음의 씨앗으로 말미암아 이 땅이 변화될 줄로 믿습니다. 皆さんがまいている、毎日毎日まくその福音の種によって必ず神様が実を実らせてくださいます。 말 한마디를 듣고 지키느냐 지키지 않느냐 その言葉一言を聞いてそのように行うか行わないか、 이것으로 통해서 결과는 큰 차이가 날 것입니다. それによって結果は大きく分かれます。 주님의 복음의 능력이 있습니다. 主の福音、神の福音には力があります。 십자가의 복음의 능력이 있습니다. 十字架には力があります。 이것을 끝까지 믿고 우리는 매일 씨를 뿌려야 되겠습니다. 私たちはそれを信じて巻き続けなくてはなりません。 반드시 열매가 맺을 것입니다. 必ず芽が出て実が実る時が必ずあります。 우리의 이름은 나타나는 것이 아니라 それは私たちの名前を表すためではなく、 하나님의 은혜가 그 사람에게 임했다라는 주님의 영광만이 나타날 줄로 믿습니다. 神様の恵みがその方に流れて神様の栄光が崇められるためであります。 금년에 이런 일들이 교회 안에 많이 일어났으면 좋겠어요. 今年そのようなことが教会を通してたくさん起こりますように。 여러분들 삶 가운데 일어나길 예수님의 이름으로 축원드립니다. 皆さんの人生を通してそのような神様の福音の豊かな実がなりますように。 하나님의 크신 뜻과 우리들이 열심 있는 열심으로 말미암아 큰 열매가 있는 한 해가 될 예수님의 이름으로 축원드립니다. 神様の恵みと私たちの熱心によってその共同作業によって神様の栄光が大きく表されますように主の皆によって祝福します。 기도하겠습니다.